ताबईन में एक इमाम इमाम फर्रुख थे, ताबई थे। তাবেঈদের মধ্যে একজন ইমাম ছিলেন, ইমাম ফারুক। তিনি একজন তাবেঈ ছিলেন। इमाम फर्रुख अल्लाह के रास्ते में निकलने का तकाजा आया। उनकी बीवी हालत हमल में थी, बच्चा पेट में था। ইমাম ফারুক আল্লাহর রাস্তায় বের হবার তাগিদ আসল। তার স্ত্রী তখন গর্ভবতী ছিলেন, পেটে বাচ্চা ছিল। तकाजा आया, चले गए। उन्हें भी पता नहीं था कि कब लौटेंगे। সেই সময় আল্লাহর রাস্তায় বের হবার তাগিদ আসল, তিনি চলে গেলেন। তিনি নিজেও জানতেন না কবে ফিরবেন। चलते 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 27 साल के बाद वापस आए। চলতে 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 ২৭ বছর পর তিনি ফিরে আসলেন। अगर अपने बड़ों की जिंदगियां पढ़ेंगे, अपने असलाफ की तारीख पढ़ेंगे, तो फिर हमें समझ में आएगा कि काम क्या है। যদি আমরা আমাদের পূর্বসূরিদের জীবন পড়ি, আমাদের আসলাফদের ইতিহাস পড়ি, তাহলে আমরা বুঝতে পারব আসল কাজটা কি। 27 साल के बाद वापस आए। ২৭ বছর পর তিনি ফিরে এলেন। मस्जिद नबवी में दाखिल हुए। एक हदीस का दर्स हो रहा था। মসজিদে নববীতে প্রবেশ করলেন। সেখানে হাদিসের একটি দার্স চলছিল। एक जवान 25-27 साल का एक जवान हदीस का दर्स दे रहा है, हदीसें बयान कर रहा है, रावियों का नाम ले रहा है। একজন যুবক, ২৫-২৭ বছর বয়সে একজন যুবক হাদিসের দার্স দিচ্ছিলেন। তিনি হাদিস বর্ণনা করছিলেন, রাবিবের নাম নিচ্ছিলেন। फला ने फला से ये हदीस बयान की, फला ने फला से बयान की, और उन्होंने बराह रास्त अल्लाह के नबी सल्लल्लाहु अलैहि वसल्लम से सुना, इस साहिब कब्र से सुना। অমুক অমুকের কাছ থেকে এই হাদিস বর্ণনা করেছেন, অমুক অমুকের কাছ থেকে বর্ণনা করেছেন, আর তারা সরাসরি আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থেকে শুনেছেন, এই কবরবাসী থেকে শুনেছেন। ये कहने लगे एक साहब से पूछा, ये कौन है, ये कौन मुहद्दिस है। তিনি এক ব্যক্তিকে জিজ্ঞেস করলেন, ইনি কে, ইনি কোন মুহাদ্দিস। कहा इनका नाम रबियतुर राय है। इनके अब्बा, इनके वालिद अल्लाह के रास्ते में गए हुए हैं। ये माँ की पेट में जब थे उसी वक्त से अल्लाह के रास्ते में गए हुए हैं। তিনি বললেন, এনার নাম রাবিয়াতুর রায়, এনার আব্বা আল্লাহর রাস্তায় গিয়েছেন। ইনি যখন মায়ের পেটে ছিলেন তখন থেকেই তিনি আল্লাহর রাস্তায় গিয়েছেন। और ये उन्हीं का बेटा है। अल्लाह ने इस बेटे को, उनके बेटे को मुहद्दिस बना दिया है। আর ইনি তারই ছেলে। আল্লাহ এই ছেলেকে, তার ছেলেকে মুহাদ্দিস বানিয়ে দিয়েছেন। तो भाई समझ गए नहीं समझ गए? अरे वो समझ गए कि नहीं? वो समझ गए, अरे ये तो मेरा ही लड़का है। তো ভাই বুঝলেন কি বুঝলেন না? আরে তিনি বুঝলেন কি না? তিনি বুঝে গেলেন, আরে এ তো আমারই ছেলে। एकदम आंखों से आंसू झर गए, खुशी में रोने लगे और ये कहा, रफा अल्लाह इब्नी, अल्लाह ने मेरे बेटे को बुलंद मकाम, अल्लाह ने मेरे बेटे को बुलंद मकाम। সাথে সাথেই চোখ থেকে অশ্রু গড়িয়ে পড়ল। খুশিতে কাঁদতে লাগলেন এবং বললেন, রাফা আল্লাহ ইবনি, আল্লাহ আমার ছেলেকে উচ্চ মর্যাদা দান করুন, আল্লাহ আমার ছেলেকে উচ্চ মর্যাদা দান করুন। मस्जिद से घर गए तो अहलिया तो पहचानती थी। उन्होंने दरवाजा खोला। बेटा बाद में मस्जिद से फारिग हुआ, घर आया। মসজিদ থেকে ঘরে গেলেন তো স্ত্রী তো চিনতে পারলেন। তিনি দরজা খুললেন। ছেলে পরে মসজিদ থেকে কাজ ছেড়ে ঘরে আসলো। बाप ने दरवाजा खोला तो हैरत में पड़ गया, ये बड़े मियाँ हमारे घर में कैसे। বাবা দরজা খুলতেই সে অবাক হয়ে গেল, এই মুরব্বি আমাদের ঘরে কিভাবে। वो तो देखा ही नहीं था अब्बा कहाँ है। मेरे अब्बा कैसे, ही जानता था गए हुए हैं अल्लाह के रास्ते। সে তো দেখেইনি আব্বা কোথায়, আমার আব্বা কেমন। সে শুধু জানতো আল্লাহর রাস্তায় গিয়েছেন। अरे आप यहाँ कैसे? कहा ये मेरा घर है। आपका घर कैसे है? ये तो मेरा घर है। আরে আপনি এখানে কিভাবে? তিনি বললেন, এটা আমার ঘর। আপনার ঘর কিভাবে? এটা তো আমার ঘর। अंदर से माँ आ गई, कहने लगी, बेटे ये तेरे वालिद हैं, 27 साल के बाद लौट। ভেতর থেকে মা এসে বললেন, বেটা ইনি তোমার আব্বা। 27 বছর পর জড়িয়ে ধরলেন। दोनों बाप बेटे मिलकर रोए।
बाप तो देख कर आया ही था, बाप तो देख कर आया था मस्जिद में। বাবা ছেলে দুজনেই জড়িয়ে ধরে কাঁদলেন। বাবা তো তাকে দেখেই এসেছিলেন, বাবা তাকে মসজিদে দেখে এসেছিলেন। जब तसल्ली हुई तो 30 अशरफियां देकर गए थे बीवी को। फरमाया वो अशरफियों को क्या हुआ? যখন তিনি শান্ত হলেন, তিনি স্ত্রীকে 30,000 আশরাফি দিয়ে গিয়েছিলেন। তিনি জিজ্ঞেস করলেন, সেই আশরাফিগুলোর কি হল? फरमाया आपके बेटे की तालीम और तरबियत में खर्च किया है। जिस बेटे को आप मस्जिद में देख कर आए, उस बेटे के ऊपर मैंने उसकी तालीम और तरबियत में ये पैसे मैंने लगाए। তিনি বললেন, আপনার ছেলের শিক্ষা ও প্রশিক্ষণের জন্য খরচ করেছি। যে ছেলেকে আপনি মসজিদে দেখে এসেছেন, সেই ছেলের শিক্ষা ও প্রশিক্ষণের জন্য আমি এই টাকা খরচ করেছি। सोचो तो सही, खुदा पाक की कसम, मौलाना यूसुफ साहब फरमाते थे, अगर तुम इस मुबारक काम को ढंग से करोगे, काम बनाकर, अल्लाह ताला तुम्हारे 14 नस्लों के फाके दूर करेगा। कुरान हदीस से, सीरत से ये बात फरमाया गया। একবার ভাবুন তো, পাক খোদার কসম, মালানা ইউসুফ সাহেব বলতেন, যদি তোমরা এই মোবারক কাজ ঠিক মতো করো, কাজ বানিয়ে নাও, তবে আল্লাহ তাআলা তোমাদের 14 প্রজন্মের অভাব দূর করে দেবেন। কোরআন হাদিস থেকে, সিরাত থেকে এই কথা বলতেন। कुरान में जहां तस्करा है, मूसा अलैहिस्सलाम जब अल्लाह के हुक्म से हजरत खिदर की मुलाकात में गए थे, उस वक्त में हजरत खिदर ने बहुत सारे काम ऐसे किए थे जो मामूल के खिलाफ थे, आदत के खिलाफ थे। কোরআনে যেখানে উল্লেখ আছে, মুসা আলাইহিসসালাম যখন আল্লাহর হুকুমে হযরত খিজির আলাইহিসসালামের সঙ্গে সাক্ষাতের জন্য গিয়েছিলেন, তখন হযরত খিজির আলাইহিসসালাম এমন অনেক কাজ করেছিলেন যা স্বাভাবিক নিয়মের বাইরে ছিল, অভ্যেসের বাইরে ছিল। उस वक्त में एक दीवार सीधी कर दी थी। हजरत मूसा अलैहिस्सलाम ने कहा, आपने दीवार क्यों सीधी कर दी? बस्ती वालों ने तो खाने को भी नहीं पूछा, गिरती इनकी दीवारें, और जो है आपको सीधा करने की क्या जरूरत थी? ওই সময় তিনি একটি দেয়াল সোজা করে দিয়েছিলেন। হযরত মুসা আলাইহিসসালাম বলেন, আপনি দেয়াল কেন সোজা করে দিলেন? বস্তির লোকেরা তো খেতেও জিজ্ঞেস করেনি। এই ভাঙা দেয়াল, এটা সোজা করার আপনার কি দরকার ছিল? फरमाया, मैंने इसलिए दीवार सीधी की है, ये चंद यतीम बच्चे हैं, उनका खजाना इस दीवार के नीचे दफन है। अगर उनके बड़े होने से पहले गिर जाएगी, दूसरे लोग कब्जा कर लेंगे। मैंने इसलिए सीधी की, जब ये बड़े हो जाएंगे, इनका खजाना इनको मिल जाएगा। তিনি বললেন, আমি দেয়ালটি এই জন্য সোজা করেছি যে এটি কয়েকজন এতিম বাচ্চার, তাদের গুপ্তধন এই দেয়ালের নিচে লুকানো আছে। যদি তাদের বড় হবার আগেই এটি পড়ে যেত, তবে অন্যরা দখল করে নিত। আমি তাই এটি সোজা করে দিয়েছি, যখন তারা বড় হবে, তাদের গুপ্তধন তারা পেয়ে যাবে। लिखा है तफसीर में, और ये फरमाया, इनके बाप दादा नेक थे, इनके बाप दादा नेक थे। তাফসিরে লেখা আছে, আর এটা বলা হয়েছে, তাদের পূর্বপুরুষরা নেককার ছিলেন, তাদের পূর্বপুরুষরা নেককার ছিলেন। 7 सदी ऊपर इनके बाप दादा नेक थे, उसकी वजह से अल्लाह ने हजरत खिजर से उनकी दीवार सीधी कराई और उनके खजाने की हिफाजत कर। 7 শতাব্দী আগে তাদের পূর্বপুরুষরা নেককার ছিলেন, সেই কারণে আল্লাহ হযরত খিজির আলাইহিসসালামকে দিয়ে তাদের দেয়াল সোজা করিয়েছেন এবং তাদের গুপ্তধনের হেফাজত করেছেন। अगर हम खूबियां अपने अंदर पैदा करेंगे, ईमान और अमल पैदा करेंगे, और अगर हमने इसको ये लाइनें ठीक की, तो आज नहीं, अल्लाह हमारी नस्लों के फाके दूर करेगा। যদি আমরা নিজেদের মধ্যে ভালো গুণাবলী তৈরি করি, ঈমান ও আমল তৈরি করি, এবং যদি আমরা এই পথ ঠিক রাখি, তাহলে শুধু আজ নয়, আল্লাহ আমাদের বংশধরদেরও অভাব দূর করে দেবেন। और ये भी फरमाते थे, इस मुबारक काम के कि सबसे अदना जो बरकत होगी, वो हुस्न खात्मा की नेमत अल्लाह देगा। আর এটাও বলতেন, এই মোবারক কাজের সবচেয়ে ছোট যে বরকতটি হবে, তা হল হুসনে খাতমা। আল্লাহ হুসনে খাতমার নেয়ামত দান করবেন।